হ্যালো। হ্যাঁ, হ্যালো। কই তুই? তো আছি। তুই কিতা আইতে পারবি নি? কই বে? তুই আয়, আমি তো রেস্টুরেন্টর কান্দাত উবাই রইছি। তুই আইলে একলগে যাইমু। না বে, আমার ক্লাস আছে। কিতা? তুই আইতে পারতে না? অখন আইতে পারতাম না। আচ্ছা, বাই। বাহ, বাহ, বাহ। অউ নি তোর ক্লাস? ই তোর ছোট লোক? এই তোর মতো ফুয়াইন্তর স্বভাব কিতা জানোস তুই? 15,000টা মিছা মাত মাতিয়া অন্য আরেকটা মেয়েরে নিয়া ঘুরাঘুরি করা। আর আমি যদি আইজকে ই জাগাত না আইতাম, তাইলে তো বুঝতেও পারলাম না অনে তোর স্বভাব অলাখান। আর হুন, আইজকের পর থাকিয়া তোর আর আমার মাঝে আর কুনু সম্পর্ক নাই। আর তুই আমার সাথে কুনু যোগাযোগ করার চেষ্টাই করবে না। ওকে, বাই। ও কিতা অইলো? তাই তো তোরা ভুল বুঝিয়া যাওগি। আমার মতো মধ্যবিত্ত ফুয়াইন্তর এইসব প্রেম ভালোবাসা বিলাসিতা মানায় না। আমার মতো মধ্যবিত্ত ফুয়াইন্তর ঘাম ঝরানো পরিশ্রমই মানায়। আমার মতো মধ্যবিত্ত ফুয়াইন্তর দামি দামি রেস্টুরেন্টের খাবার মানাইতো না। আমার মতো মধ্যবিত্ত ফুয়াইন্তর পাশের টঙ্গের দোকানের খানিই মানাইবো। আচ্ছা, বাদ দেও, যেতা অউক, কালকে একটা চাকরির ইন্টারভিউ আছে, দেখি কপালো কিতা আছে। আমি উঠি দিলাম। তো তোয়ালিটা একটু দেস না। ধুর, ছেছরামি অখন গেল না। তোর তো সুদ কুন্তাই কুন্তাও নাই। তোর তো চাকরি তো এমনি তুই নাই। পারবি নি তো? তুই পারবি না, আমি আর কিছু করতে পারি না। চা, একটা চা দেও বা। মারে একটা ফোন দেই। হ্যালো মা, কিতা করো? ভালা আছো নি? অয় রে বাবা, ভালা আছি। তুই ভালা আছত নি? অয়, ভালা আছি। খাইছত নি রে পুত কিচ্ছু? অয়, খাইছি। কিতা দি খাইলে রে পুত?